สวัสดีครับ ครับ มื้อนี้ธันวามาแข่งฟุตบอลนะคะ เบิ่งสนามเป็นน้ำแข็งค่ะ นี่ธันวาไปแข่งฟุตบอลนะคะมื้อนี้ เอ้า อย่าไปเหยียบตรงนั้นสิลูก ออกมา Feel the ice. มันเป็นน้ำแข็ง เห็นบ่ เป็นแมคคานิงนะคะ ตอนนี้ ธันวา มาพี้ลูก เบิ่งค่ะ บรรยากาศ หนาวค่ะ ตอนนี้รู้สึกประมาณ -1 องศานะพี่น้อง งามงาม มันก็เป็นน้ำแข็ง โอ้ย มือก็หนาว เห็นบ่ เป็นน้ำแข็งนะคะ นี่ ธันวา keep off ออกมาลูก เบิ่ง ก็ยังแปลกใจว่า เป็นหยังคือยังอันนี้อยู่ ยังแข่งต่ออยู่นะคะ มื้อนี้แข่งฟุตบอล อยู่เมืองนอกค่ะ ไผว่าสบายเด้อพี่น้อง เบิ่งดูนี่ ลูกเล่นฟุตบอล หนาวส่ำใดก็ได้พามา นี่ ย่างไป สนามฟุตบอลอยู่ทางพุ้นเด้อจ้า พุ้น ไกลอยู่ หนาวจักหน่อย มื้อนี้เล่นอยู่บ้านค่ะ มื้อนี้ โฮมเกม บ่ได้อเวย์เกมนะคะ เบิ่ง หนาว ประมาณ 1-2 องศาค่ะจ้ะ มื้อนี้ สกาย ท้องฟ้า แดดกำลังจะออกค่ะ เห็นบ่ แดดกำลังจะออกค่ะ ธันวา นี่นี่ มาทางนี้ลูก ธันวา มาทางนี้ สิแล่นลัดไปหาหมู่ ให้แล่นลัดไปทางนี้ล่ะ ทางนั่งยาง โอ้ย หนาว มือก็เย็นแล้วค่ะนี่ มึง นี่ ย่าง เบิ่ง เป็นน้ำแข็ง น้ำแข็งเมิดเลยจ้ะนี่ ทางย่างก็ยังเป็นน้ำแข็ง มึง อยู่เนินค่ะ สนามฟุตบอลอยู่เนินเขานี่แหละจ้ะ โอเคจ้า เดี๋ยวย่างฮอดก่อนเด้อพี่น้องเด้อ ขอให้ธันวาชนะเด้อมื้อนี้เด้อ จ้า สวัสดีค่ะ